أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. صلوات ربي وسلامه عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ކޮންމެ ހޯމަ ދުވަހެއްގެ ރޭ އިޝާ ނަމާދަށްފަހުގަ މި މިސްކިތުގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ މިއޮންނަ ސިލްސިލާއަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގެ މައްޗަށް އަލިއަޅުވާ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ދަރުސްތަކެއް. އެގޮތުން އަޅުގަނޑުމެން މިހާރު ކުރިއަށް މިގެންދަނީ ޞަޙީޙު ބުޚާރީގެ ޝަރަޙަ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ކުރީ ރޭތަކުގަ ދަންނަވާފާނެ ފަދައިން މި ޝަރަޙަގަ އަޅުގަނޑުމެން މި ބަލާލަނީ މުޚްތަޞަރު ޞަޙީޙު ބުޚާރީއަށް. މާނައަކީ އިމާމް ބުޚާރީ ރަޙިމަހުﷲ އަލްޖާމިޢު ޞަޙީޙުގަ ގެންނަވާފައިވާ ޙަދީޘްތައް ތަކުރާރުވާ ރިވާޔަތްތައް ނުލާ މުޚްތަޞަރުކޮށް ޖަމާ ކުރެވިފައިވާ ފޮތުގެ މައްޗަށް. އެފަދަ ބައެއް ފޮތްތައް އެކި ޒަމާނުގަ ޢިލްމުވެރިން ޖަމާ ކުރައްވާފައިވޭ. އަޅުގަނޑުމެން މިހާރު ބަލާލަމުން މިދަނީ ފަހުގެ ޢިލްމުވެރިއެއްކަމަށްވާ ސައުދީ ޢަރަބިއްޔާގެ ބޮޑެތި ޢިލްމުވެރިން ކުރެ ޢިލްމުވެރިއެއްކަމުގައިވާ ސަޢުދު ބިން ނާޞިރު އައްޝިޘްރީ ޙަފިޡަހުﷲ ގެ ޖަމާ ކުރެއްވުމަކަށް. މިހާރު އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މިގެންދަނީ ކިތާބުލް އީމާނުގަ ގެންނަވާފައިވާ އީމާންކަމުގެ އަހުލުވެރިން އެއްބަޔަކު އަނެއްބަޔަކަށް އެބައިމީހުންގެ ޢަމަލުތަކުގަ ތަފާތުވެގެން ވުން މި ބާބުގެ ރިވާޔަތްތަކުގެ މައްޗަށް. އެގޮތުން އަޅުގަނޑުމެން މިވަގުތު ވާހަކަ ދައްކަމުން މިގެންދަނީ ގިނަ ރިވާޔަތްތަކެއް އެއްކުރައްވާފަ، ޖަމާ ކުރައްވާފަ، އައްޝިޘްރީ ޙަފިޡަހުﷲ ގެންނަވާފައިވާ ރިވާޔަތެއްގެ މައްޗަށް. ރިވާޔަތް ރިވާ ކުރައްވާފަވަނީ އަބޫ ސަޢީދު އަލް ޚުދްރީ ރަޟިޔަﷲ ޢަންހު. އަޅުގަނޑުމެން ވާނީ މި ރިވާޔަތްތަކުގެ ތެރެއިން ބައެއްގެ މާނަ އަދި ޝަރަޙަ ދަންނަވާލާފަ. އެހެންނަމަވެސް ހަނދާން އާކޮށްލުމަށްޓަކާ ބައެއް ވާހަކަތައް ދަންނަވާލާނަން. عن أبي سعيد الخدري رضي الله عنه قال: قلنا يا رسول الله. އަބޫ ސަޢީދު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ތިމަން ބޭކަލުން ދެންނެވީމޭ، އޭ ﷲގެ ރަސޫލާއޭ، هل نرى ربنا يوم القيامة، ތިމަން ބޭކަލުންނަށް، ތިމަންމެންނަށް، ތިމަންމެންގެ ވެރި ރައްބު ޤިޔާމަތް ދުވަހުން ފެންނާނެ ހެއްޔޭ؟ قال، ޙަދީޘް ކުރެއްވިއޭ، نعم، وهل تضارون في رؤية القمر ليلة البدر ضوء ليس فيه سحاب. 14 ވިލޭރޭގަ އުޑުމަތީގަ ވިލާ ނެތި ސާފުކަމަށްވާނަމަ، ހަނދު ދުށުމަށް ތިޔަބައިމީހުންނަށް އުނދަގޫވޭ ހެއްޔޭ؟ هل تضارون في رؤية الشمس إذا كانت صحوا؟ އަދި އުޑުމަތި ސާފު ދުވަހެއްގަ، ވިލާ ނެތް ދުވަހެއްގަ އިރު ދުށުމަށް ތިޔަބައިމީހުންނަށް ދަތިވޭ ހެއްޔޭ؟ قلنا لا، ތިމަންމެން ދެންނެވީމު ނޫނެކޭ. قال: فإنكم لا تضارون في رؤية ربكم عز وجل يوم القيامة إلا كما تضارون في رؤية أحدهما. ތިޔަބައިމީހުންނަށް އެއްވެސް ދަތިކަމެއް ނޯންނާނެ ޤިޔާމަތް ދުވަހުން ތިޔަބައިމީހުންގެ ވެރި ރައްބު ޢައްޒަ ވަޖައްލަ ދުށުމަކަށް. ތިޔަބައިމީހުންނަށް ދެންމެ ބަޔާން ކުރެވުނު ދޭތިން ކުރެ އެއްޗެއް، މާނައަކީ ހަނދުފޮއެ ރޭތަކު ތެރެއިން ހަނދު އެންމެ ފުރިހަމަވެފައިވާ 14 ވިލޭރޭގެ ހަނދު އުޑުމަތި ސާފުކަމަށްވާނަމަ، އަދި މެންދުރު ވަގުތު ނުވަތަ ދުވާލު ވަގުތުގަ އުޑުމަތި ސާފުކަމަށްވާނަމަ، އިރު ދުށުމަށް ތިޔަބައިމީހުންނަށް ދަތިނުވާ ފަދައިން. ثم يؤتى بجهنم تعرض كأنها سراب. ދެން ނަރަކަ ގެނެވޭނެ. ނަރަކަ މަޙްޝަރުގެ މައިދާނަށް ގެނެވޭ އިރުގަ ހީވާނީ އެއީ އަވާ މެންދުރެއް. މާނައަކީ ފެން އެއްޗެއް ހެންނެއް ހީވާނެ ނުވަތަ ފެން ކަމަށޭ ފެންނާނީ މީހުންނަށް. فيقال لليهود، ޔަހޫދީންނަށް ބުނެވޭނެތެ، ما كنتم تعبدون، ތިޔަބައިމީހުން އަޅުކަން ކުރީ ކޮން ފަރާތަކަށް ހެއްޔޭ؟ قالوا كنا نعبد عزير ابن الله. ތިމަންމެން އަޅުކަން ކުރީ ﷲގެ ދަރިކަލުން ޢުޒައިރަށޭ. فيقال، އެބައިމީހުންނަށް ބުނެވޭނެތެ، كذبتم، ތިޔަބައިމީހުން ތިހެރީ ދޮގެކޭ. މިތަނުގަ އަޅުގަނޑު ކުރީ ދުވަހުވެސް ދަންނަވާފާނެ، ކަޛަބްތުމްގެ މުރާދަކީ ތިޔަބައިމީހުން ތިހެދީ ދޮގެކޭ އެ އެންގެވޭ އެންގެވުމުގެ މާނަޔަކީ އެއްގޮތަކަށްވެސް އެމީހުން އަޅުކަން ކުރީ ޢުޒައިރުގެފާނަކަށް ނޫނޭ، އެހެންނެއް ނޫން. އޭގެ މާނަޔަކީ ﷲއަށް ދަރިކަލަކު ވެޔޭ އެބައިމީހުން އެ ބުނި، ﷲގެ ދަރިކަލުންނޭ ބުނި ބުނުން އެއީ ދޮގެއްކަން ބަޔާން ކުރަވަނީ. لم يكن لله صاحبة ولا ولد. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަނބިކަނބަލަކުވެސް އަދި ދަރިކަލަކުވެސް ލިބި ވޮޑިގެން ނުވޭ. فما تريدون، ތިޔަބައިމީހުން ބޭނުންވަނީ ކޮން ކަމެއް ހެއްޔޭ؟ قالوا، އެބައިމީހުން ދަންނަވާނެ، عطشنا ربنا نريد أن تسقينا. ދަންނަވާ ތިމަންމެން ކަރުހިއްކައިގެންފައޭ މިވަނީ ތިމަންމެންނަށް ފެން ދެއްވަވާންދޭ. ހަގީގަތުގަ އަޅުގަނޑުމެން ބައެއް ރޭތަކުގަވެސް ބަޔާން ކޮށްފަވާން މަޙްޝަރުގެ މައިދާނަކީ އެތައް ވަގުތަކަށް އަޅުގަނޑުމެން ހުއްޓިގެން ތިބެން ޖެހޭ މައިދާނެއް. ކަރުހިއްކުމާ، ބިރުވެރިކަމާ، ހޫނާ، މި ހުރިހާ ކަމަކީ ބޮޑުވެގެންވާ ކަމެއް. އެވަގުތަކީ އިންސާނާ ދެވަނަ ފަރާތަކާ މެދުގަ ވިސްނާ ނުލެވޭ ފަދަ މައުޤިފެއް. އެހެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑު ކުރިން ދަންނަވާފާން، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މީސްތަކުން މަޙްޝަރުގެ މައިދާނަށް ގެނެވޭއިރު ތިބޭނެ ޙާލު ބަޔާން ކުރެއްވެވި. އުނުގަ ހެދުމެއް ނުވާނެ، ޚިތާނު ކުރެވިފައެއް ނުވާނެ، ފައިދަށުގަ ފައިވާނެއް ނުހުންނާނެ. އެ މައުޤިފް ބަޔާން ކުރެއްވީމާ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ސުވާލު ކުރެއްވީ، އަންހެނުންނާ ފިރިހެނުންނާ ދުނިޔެ ފޮނުވި ހުރިހާ އެންމެން އެއްތަނަކަށް ޖަމާ ކުރެއްވީމާ ހެއްދެވި ގޮތަށް އެބައިމީހުން އެކަކު އަނެކަކަށް ނުބަލާނެ ހެއްޔޭ؟ އެހިނދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢާއިޝާއަށް ޙަދީޘް ކުރައްވަނީ، އޭ އައްޞިއްދީޤުގެ ދަރިކަނބަލުންނޭ، އެ ދުވަހުގެ ބިރުވެރިކަން އެވަރު ބޮޑުވާނެ. އެމެ އެވަގުތު ކުރިމަތީގަ ދުނިޔެއިން ހެއްދެވިހާ އިންސާނުން ހެއްދެވި ގޮތަށް އުނުގަ އެއްވެސް އެއްޗެއް ނުވާއިރުވެސް އެއްވެސް އިންސާނަކު އެކަކު އަނެކަކަށް ނުބަލާނެ. ބެލުމަށްވުރެ ބިރުވެރިކަން އެބައިމީހުންގެ ހިތުގަ ބޮޑުވާނެ. އެފަދަ ނުރައްކާތެރި މަޤާމެއް ލޮބުވެތި އަޚުންނޭ މަޙްޝަރުގެ މައިދާނުގެ މަޤާމަކީ. އެހެންވެ އެބައިމީހުން އެ ދަންނަވަނީ ތިމަންމެން ކަރުހިއްކައިގެންފައޭ މިވަނީ ފެން ދެއްވަވާށޭ. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެންގެވޭނެ، ألا تردون، ތިޔަބައިމީހުން ފެން ބޯން ނުދާނަން ހެއްޔޭ؟ اشربوا، ބޯށޭ. فيحشرون إلى النار، އެބައިމީހުން ނަރަކަޔާ ދިމާޔަށް ދާނެ. ނަރަކަ ފެންނާނީ ފެން ކޯރެއް ގޮތުން އަޅުގަނޑު ކުރިން ދެންނެވި ގޮތަށް އެއީ އަވާ މެންދުރު. އަވާ މެންދުރަކީ ހޫނުގަދަ ދުވަހެއްގަ ދުރުން އަޅުގަނޑުމެންނަށް ފެންނައިރުގަ ހޫނުގެ ސަބަބުން ފެންނާނެ އެތާނގަ ފެން ހެދިފައިވާ ކަމަށް. އެހެންނަމަވެސް ދާއިރުގަ އެއީ އެއްވެސް އެއްޗެއް ނޫން. كأنها سراب، އެ ޖަހަންނަމަ ފެންނާނީ ސަރާބެއް ގޮތަށޭ، މާނައަކީ އަވާ މެންދުރެއް ގޮތަށޭ. يحطم بعضها بعضا، އެ ނަރަކަ އޮންނާނީ އޭގެ އެއްބައި އަނެއްބައި އަނދަ އަނދައޭ، މާނައަކީ އެއްބައި އަނެއްބައި ކަމުން ދާނެ، އެހާވެސް ހޫނު ގަދަކޮށް، އެހާވެސް ގަދަޔަށް އަނދަމުން ދާނެ. فيتساقطون في جهنم، އެބައިމީހުން ނަރަކަޔަށް ވެއްޓިގެން ދާނެ. ثم يدعى النصارى، ދެން ނަޞާރާއިންނަށް ގޮވާލޭނެ. މިގޮތަށް ހުރިހާ ޤަބޫލު ކުރުމަކާ އިޢުތިޤާދުތަކެއްގެ އަހުލުވެރިންނަށް އެކިބައިމީހުންނަށް ގޮވާލެވެމުން ދާނެ. އެހެންނަމަވެސް އެ ޒަމާނުގަ އެންމެ މަޝްހޫރުކޮށް ތިބި ފޮތަށް ނިސްބަތްވާ މީހުންގެ ވާހަކަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވަނީ، ثم يدعى النصارى، ނަޞާރާއިންނަށް ގޮވާލެވޭނެތޭ، فيقال لهم من كنتم تعبدون. އެބައިމީހުންނަށް ބުނެވޭނެތޭ، އެބައިމީހުން އަޅުކަން ކޮށް އުޅުނީ ކޮން ފަރާތަކަށް ހެއްޔޭ؟ فيقولون، އެބައިމީހުން ދަންނަވާނެ، كنا نعبد المسيح ابن الله، ތިމަންމެން އަޅުކަން ކުރީ ﷲގެ ދަރިކަލުން އަލްމަސީޙަށޭ. ޢީސާ ޢަލައިހިއްސަލާމަށް ނިސްބަތްކޮށް އެބައިމީހުން ބުނަނީ. فيقال كذبتم، ދެން އެބައިމީހުންނަށް ބުނެވޭނެތޭ އެބައިމީހުން ތި ހެދީ ދޮގެކޭ. އޭގެ މާނައަކީ ޢީސާގެފާނަށް އެބައިމީހުން އަޅުކަން ނުކުރެކޭ ނޫން. ޢީސާ ޢަލައިހިއްސަލާމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދަރިކަލެއް ނޫނޭ، ދަރިކަލެއްކަމަށް ތިޔަބައިމީހުން ތިބުނި ބަސް އެއީ ބުހުތާނު ދޮގެކޭ. لم يكن لله صاحبة ولا ولد، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަނބިކަނބަލަކު އަދި ދަރިކަލަކުވެސް ނުވޭ. فما تريدون، ތިޔަބައިމީހުން ބޭނުންވަނީ ކޮންކަމެއް ހެއްޔޭ؟ فيقولون، އެބައިމީހުން ދަންނަވާ، نريد أن تسقينا، ތިމަންމެން ބޭނުންވަނީ އިބަ އިލާހު ތިމަންމެންނަށް ފެން ދެއްވާށޭ. فيقال، ދެން އެބައިމީހުންނަށް ބުނެވޭނެތޭ، اشربوا فيتساقطون، ކުރީގެ ހާދިސާއާ އެއްގޮތަށް އެބައިމީހުންނަށް ބުނެވޭނެތޭ، އެބައިމީހުން ފެން ގޮސް ފެންބޯށޭ، އެބައިމީހުން ދާނީ ޖަހަންނަމަޔާ ދިމާޔަށް. އެހިސާބުން އެބައިމީހުން ޖަހަންނަމާގެ ތެރެއަށް ވެއްޓިގެން ދާނެ. حتى يبقى من كان يعبد الله من بر أو فاجر. އަޅުގަނޑު ވާނީ މިހާ ހިސާބަށް އެންމެ ފަހުން ވާހަކަ ދައްކާފަ. ދެން ބާކީ ތިބޭނީ ﷲ އަށް އަޅުކަންކޮށް އުޅުނު ފާޖިރުންނާ އަދި ހެޔޮލަފާ މީހުންނޭ. މާނައަކީ، ﷲ އަށް އީމާންވެ އަޅުކަން ކުރަމުން އެހެންނަމަވެސް އެބައިމީހުން ފާފައަށް އަރައިގަންނަމުން ދިޔަ މީހުންނާ، ﷲ އަށް އަޅުކަން ކުރުމުގަ ތަޤްވާވެރި، ތެދުވެރި، އިޚްލާޞްތެރި މީހުންނޭ. فيقال لهم، އެބައިމީހުންނަށް ބުނެވޭނެތޭ، ما يحبسكم، ތިޔަބައިމީހުން އެއްވެސް ކޮޅަކަށް ނުގޮސް ތިތިބީ ކީއްވެގެން ހެއްޔޭ؟ މާނައަކީ ނަރަކަޔަށް މީސްތަކުން ވަދެ ގޮސް ހުސްވެއްޖެ. އެމަ ހުރިހާ ޤަބޫލު ކުރުމަކާ ހުރިހާ އިޢުތިޤާދެއްގެ އަހުލުވެރިންނަށް ކުރިން ބުނެވުނު ގޮތަށް ބުނެވި އެބައިމީހުން ގޮސް ނަރަކައިގެ ތެރެއަށް ވެއްޓިގެން ދާނެތެ. އެއަށްފަހުގަ މުއުމިނުންގެ ތެރެއިން، ﷲ އަށް އަޅުކަންކޮށް އުޅުނު މީހުންގެ ތެރެއިން، ހެޔޮލަފާ މީހުންނާ އަދިވެސް ފާފައަށް އަރައިގަންނަ މީހުންނަށް ބުނެވޭ ކީއްވެގެން ހޭ ތިޔަބައިމީހުން އެއްވެސް ކޮޅަކަށް ނުގޮސް ތިތިބީ؟ ماذا تنتظرون وقد ذهب الناس، މީސްތަކުން ހިނގައްޖެ، ތިޔަބައިމީހުން ކޮންކަމަކަށް އިންތިޒާރު ކުރަނީ؟ فيقولون، އެބައިމީހުން ދަންނަވާނެތެ، فارقنا الناس في الدنيا على أفقر ما كنا إليهم ولم نصاحبهم. ތިމަންމެން ދުނިޔޭގަ އެބައިމީހުންނާ އެކީގަ އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތެރިވެ، ގާތްކަން ބަހައްޓާ އުޅުނު މީހުން، އެކަކު އަނެކެއްގެ ފަރާތުން ހާޖަތްތައް ފުއްދަމުން ދިޔަ މީހުންނާ ތިމަންމެން ވަކިވެއްޖެ. އެބައިމީހުންނާ ތިމަންމެންނާ އެކުގައެއް ނޫނޭ މިވަނީ. ونحن أحوج منا إليه اليوم. މިއަދު ތިމަންމެން އިތުރަށް އެމީހުންނާ އެކުގަ ވާން ބޭނުމޭ. وإنا سمعنا مناديا ينادي، ތިމަންމެން ދެން އަޑު އެހީމޭ ގޮވާލާ ފަރާތަކުން ގޮވާލާތީ، ليلحق كل قوم بما كانوا يعبدون، ކޮންމެ ބަޔަކުވެސް އެބައިމީހުން އަޅުކަންކޮށް އުޅުނު ފަރާތަކާ އެކުގަ ދާށޭ. وإنما ننتظر ربنا الذي نعبد، ތިމަންމެން އަޅުކަން ކުރި ތިމަންމެންގެ ވެރި ރައްބަށޭ މި އިންތިޒާރު ކުރަނީ. މާނައަކީ ދުނިޔޭގެ ހުރިހާ އެންމެން އެބައިމީހުން އަޅުކަން ކުރަން އުޅުނު އެބައިމީހުން ކަލާނގެތަކާ އެކުގަ ނުވަތަ އިލާހުތަކާ އެކުގަ އެބައިމީހުން ނަރަކަޔަށް ގޮސް ނުވަތަ އެދިޔަތާކަށް ހިނގައްޖެ. ކޮންމެ ބަޔަކުވެސް އެބަޔަކު އަޅުކަން ކުރި ފަރާތަކާ އެކުގަ ދާށޭ ގޮވާލެވޭ އަޑު ތިމަންނަމެންނަށް އިވިފަ އޮތީ. އެހެންވެ ތިމަންމެން މި މަޑުކުރަނީ އެފަރާތަކަށްޓަކާ ތިމަންމެން އަޅުކަން އަދާކުރި ތިމަންމެންގެ ވެރި ރައްބު ސުބްޙާނަހޫ ވަތަޢާލާގެ އިންތިޒާރީގެ. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ ބައްދަލުކުރުމުގެ އިންތިޒާރީގަ އެތިބީ އީމާންކަމުގެ އަހުލުވެރިން. އެބައިމީހުންގެ ތެރެއިން ކޮންމެ ބައެއް ކަމުގަވެސް، އޭގެ މާނައަކީ ފާފަވެރިން ގޮތުގަ ތިބި މުއުމިނުން ކަމުގަވިޔަސް އަދި ޞާލިޙު ތަޤްވާވެރި މުއުމިނުން ކަމުގަވިޔަސް. قال رسول الله صلى الله عليه وسلم، ޙަދީޘް ކުރައްވަނީ ދެން، فيأتيهم الجبار في صورة غير صورته التي رأوه فيها أول مرة. އެބައިމީހުން ކުރިން ދުށް ސޫރަ ނޫން، ސިފަފުޅު ނޫން، އެހެން ސިފަފުޅެއްގަ އަލްޖައްބާރު ސުބްޙާނަހޫ ވަތަޢާލާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ ޙަޟްރަތަށް، އެބައިމީހުންގެ ކައިރިއަށް އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ވަޑައިގަންނަވާނެތެ. فيقول، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަވާނެތެ، أنا ربكم. ތިމަން އިލާހު މީ ތިޔަބައިމީހުންގެ ވެރި ރައްބޭ. فيقولون أنت ربنا. އެބައިމީހުން ދަންނަވާނެ، އިބަ އިލާހީ ތިމަންމެންގެ ވެރި ރައްބޭ. އެ ސުވާލު ކުރުމުގެ ޞީޣާގަ. މާނައަކީ، އިބަ އިލާހީ ތިމަންމެންގެ ރައްބުތޯއޭ؟ ނުވަތަ ތީ ތިމަންމެންގެ ރައްބުތޯއޭ؟ لا نشرك بالله شيئا. ތިމަންމެން ﷲ އަށް އެއްވެސް ފަރާތަކާ ޝަރީކެއް ނުކުރަމޭ. މާނައަކީ ތިމަންމެން ޝަރީކު ނުކޮށް ތިބި ބައެކޭ. އެހެމާ ތައުޙީދުގެ އަހުލުވެރިން ގޮތުގައި ތިމަންމެން މި ތިބީ. އެބައިމީހުންގެ ތެރޭގަ އަޅުވެރިންނާ ޒާހިދު މީހުންނާ އަދި ފާފައަށް އަރައިގަންނަވަމުން ދިޔަ، އެހެން ނަމަވެސް ތައުޙީދުގެ އަހުލުވެރިން އެތިބީ. مرتين أو ثلاثا، ދެފަހަރަށް ނުވަތަ ތިން ފަހަރަށް އެބައިމީހުން އެހެން ބުނާނެތެ. فلا يكلمه إلا الأنبياء. ނަބީ ބޭކަލުން ފިޔަވާ އެހެން ފަރާތަކަށް، އެހެން ބަޔަކަށް އެ ދުވަހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ވާހަކަ ނުދެއްކެވޭނެތެ. އެކި ރިވާޔަތްތައް އައިސްފަ އެބަހުރި މި ހާދިސާޔާ ގުޅުން ހުރި އެކި ގޮތްގޮތަށް. ބައެއް ރިވާޔަތްތަކުގަ މިނޫން އެހެން ޞީޣާތަކުން ވެސް އައިސްފަ އެބަހުރި. މުހިއްމު ކަމަކީ މަޤާމުގެ މައުޤިފް އަޅުގަނޑުމެން ހަނދާނަށް ގެނައުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާނެ، هل بينكم وبينه آية تعرفونها؟ ތިޔަބައިމީހުންނާ ތިޔަބައިމީހުންގެ ވެރިރައްބާ ދެމެދުގަ ދެނެގަންނާނެ އެއްވެސް ހެއްކެއް އެބައިންހޭ؟ މާނައަކީ ތިޔަބައިމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުވަތަ ތިޔަބައިމީހުން އެފަރާތަކަށް އަޅުކަން ކުރި ތިޔަބައިމީހުންގެ ވެރިރައްބު ފެނުނީމާ އެނގޭނެ އެއްވެސް ޢަލާމާތެއް އެބައިން ހެއްޔޭ؟ ނުވަތަ އާޔަތެއް އެބައިން ހެއްޔޭ؟ އެހިނދުގަ އެބައިމީހުން ދަންނަވާނެ، الساق، ކަށިމަތިފުޅެއް. މި އަހްލުއްސުންނަ ވަލްޖަމާޢަތުގެ ޢަޤީދާގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ސާބިތު ކުރައްވާފައިވާ ސިފަފުޅެއް، ކަށިމަތިފުޅު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަޙްޝަރުގެ މައިދާނުގަ އީމާންކަމުގެ އަހުލުވެރިންނަށް އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަށިމަތިފުޅު ކަޝްފު ކުރައްވާނެ. އެހެންވީމަ އެކަން އަޅުގަނޑުމެން އަހްލުއްސުންނަ ވަލްޖަމާޢަތުގެ އަހުލުވެރިން މިހާރުއްސުރެ ޤުރުއާނުގެ އާޔަތް ކިޔަވާ، އޭގެ މާނަ ތެދުކޮށް، އެކަން ޔަޤީންކޮށްގެން ތިބީމާ، އެއީ އަޅުގަނޑުމެން މަޙްޝަރުގެ މައިދާނުގަ އަހްލުއްސުންނަ ވަލްޖަމާޢަތުގެ އަހުލުވެރިން ނުވަތަ ތައުޙީދުގެ އަހުލުވެރިންގެ ހެއްކަކީ، ނުވަތަ ދަލީލަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ. މި އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަށިމަތިފުޅޭ ދަންނަވާނެ، فيكشف عن ساقه. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ކަށިމަތިފުޅު ކަޝްފު ކުރައްވާނެތެ. فيسجد له كل مؤمن ومؤمنة. ކޮންމެ މުއުމިނު ފިރިހެނަކާ އަންހެނަކު އެވަގުތު އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަށިމަތިފުޅު ކަޝްފު ކުރެވުމާ އެކުގަ ސަޖިދައަށް ތިރިވާނެތެ މަޙްޝަރުގެ މައިދާނުގަ. ويبقى من كان يسجد لله رياء وسمعة. ދެއްކުންތެރިކަމާ އިއްވުމަށްޓަކާ، ކަން ދެއްކުމަށްޓަކާ ﷲ އަށް ސަޖިދަކޮށް އުޅުނު މީހުން ތިބޭނެތެ އެތާނގަ. އެމީހުންނަކަށް ސަޖިދައެއް ނުކުރެވޭނެ. فيذهب كيما يسجد فيعود ظهره طبقا واحدا. އެބައިމީހުން ބޭނުންވާނެ ސަޖިދައަށް ތިރިވާން. އެހެން ނަމަވެސް، އެބައިމީހުންގެ ބުރަކަށިތައް ހުންނާނީ އެކީ އެކަތިގަނޑަކަށް. ސަޖިދައަށް ތިރިވެވޭނީ ހުޅުތަކުން ލެނބި ގުދުވެވޭ ކަމަށްވާނަމަ. އެހެންނަމަވެސް، އެބައިމީހުންނަށް އެގޮތަށް ސަޖިދައަށް ތިރި ނުވެވެނީ މުޅި މީހާ އެކީ އެކައްޗަކަށް އެކަތިގަނޑެއްހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެވަގުތު ބަދަލު ކުރައްވާނެ މުނާފިގުންގެ. އެއީ ދެއްކުންތެރިކަމާއެކުގަ އެކަން ކޮށް އުޅުނު މީހުން ކަމަށްވާތީ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަވަނީ، يوم يكشف عن ساق ويدعون إلى السجود فلا يستطيعون. އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަށިމަތިފުޅު ކަޝްފު ކުރައްވާ ދުވަހުން އެބައިމީހުންނަށް ބުނެވޭނެތެ ސަޖިދައަށް ތިރިވާށޭ. فلا يستطيعون، އެބައިމީހުން އެކަމަށް ކުޅަދާނައެއް ނުވާނެ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ބަސްފުޅުގަ ބަޔާން ކުރައްވާފައިވަނީ އެކަމަށް ކުޅަދާނަ ނުވަނީ ކީއްވެގެންކަން. އެއީ ދެއްކުންތެރިކަމާއެކު ނުވަތަ މީހުންނަށް އިއްވަން ނުވަތަ މުނާފިގުން ގޮތުގަ ތިބެ ދުނިޔެމަތީގަ އެ ސަޖިދަ ކޮށް އުޅުނު މީހުން. ނުވަތަ އެ ސަޖިދަ ކުރުމަށް ދުނިޔެމަތީގަ ބޮޑާވެ އުޅުނު މީހުން. يوم يكشف عن ساق ويدعون إلى السجود فلا يستطيعون خاشعة أبصارهم ترهقهم ذلة وقد كانوا يدعون إلى السجود وهم سالمون. އެދުވަހަކީ ބިރުވެރިކަމާ، ނާމާންކަމާ، ނިކަމެތިކަމުން މޫނުތައް މިލާ މޯޅިވެފައިވާ ދުވަހެއް. އެބައިމީހުންނަށް ދުނިޔެމަތީގަ، وقد كانوا يدعون إلى السجود، ދުނިޔެމަތީގަ އެބައިމީހުންނަށް އިޚްލާޞްތެރިކަމާއެކު ސަޖިދަ ކުރުމަށް ގޮވާލެވުނު ހިނދު، وهم سالمون، އެބައިމީހުން ތިބީ އެކަމަށް ފުރަގަސްދޭ ބައެއް ގޮތުގަ ނުވަތަ އެކަން އެގޮތަށް އެބައިމީހުން ނުކުރި. ثم يؤتى بالجسر. ދެން ގެނެވޭނެ އަލްޖިސްރު. އަލްޖިސްރަކީ ފާލަން ނުވަތަ ބްރިޖް. އެއްތަން ތަނެއްގެ މަތިން ހުރަސް ކުރުމަށްޓަކާ ބޭއްވޭ ފާލަމެއް. فيجعل بين ظهري جهنم. އެ ޖިސްރު ނުވަތަ ފާލަން ނުވަތަ ބްރިޖް އެޅޭނީ ނަރަކައިގެ އެއްފަރާތުން އަނެއްފަރާތަށް. މިތަނުގަ އަލްޖިސްރަކީ އެއީ ޞިރާޠު، އައްޞިރާޠު. ތިބޭފުޅުން އަޑުއައްސަވާނެ ޞިރާޠު ހުރަސް ކުރުމުގެ ވާހަކަ. މީ ނަރަކައިގެ މަތީގަ އަޅާލެވޭ ފާލަމެއް. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وإن منكم إلا واردها كان على ربك حتما مقضيا. ބުނެވޭ ގޮތުން އަޅުގަނޑު މިދިޔަ ހަފްތާގަ ޤުރުއާނުގެ ގަޑީގަ ފުރުޤާން މިސްކިތުގަ ދަންނަވާލިން. ޢަބްދުﷲ ބިން ރަވާޙާ ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު މި އާޔަތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ މައްޗަށް ބާވާލެއްވެވިގެން އަޑު އައްސަވާ ގަނޑުވަރަށް ވަޑައިގެން ގެކޮޅުގަ ކީރިތި ކުރައްވަމުން ގެންދެވި. އެކަލޭގެފާނު ކީރިތި ކުރެއްވުމަށް އަނބިކަނބަލުން ކީރިތި ކުރެއްވި. އަނބިކަނބަލުންގެ ކީރިތި ކުރެއްވުމަށް ގޭގަ ތިއްބެވި ދަރިންނާ އާއިލާގެ އެހެން މީހުން ޚާދިމުން ކީރިތި ކުރައްވަމުން ގެންދެވި. އެގޮތަށް އެތައް އިރެއް ވަންދެން ކީރިތި ކުރައްވާ އެކަލޭގެފާނު ކީރިތި ކުރެއްވުން ހުއްޓުނީމާ، އެއަށްފަހު އެކަލޭގެފާނު އެބައިމީހުންނާ ސުވާލު ކުރެއްވި، ކީއްވެގެންތޯ ތިޔަބައިމީހުން ކީރިތި ކުރެއްވި؟ އަނބިކަނބަލުންނަށާ އަހުލުންނަށް އަދި ޚާދިމާއަށް. އެހިނދު އެބައިމީހުން ދެންނެވި، ކަލޭގެފާނު ކީރިތި ކުރެއްވުމަށް ތިމަންމެންނަށްވެސް ކީރިތި ކުރެއްވުނީ. އެހިނދު އެކަލޭގެފާނު ވިދާޅުވަނީ، ތިމަންގެ ވެރި ރައްބު އަންގަވައިފިއޭ މިއަދު ތިމަން ނަރަކަޔަށް ވަންނާނެ ކަމަށް. ނާންގަވައޭ އެތަނުން ނިކުންނާނެ ކަމަކަށް. ބައްލަވާ، އެބޭކަލުންނަށް ކީރިތި ޤުރުއާނުން އަސަރު ކުރާ ގޮތް ނުވަތަ އަސަރު ކުރާ މިންވަރު. އަޅުގަނޑުމެން ކިތައް ފަހަރުތޯ މި އާޔަތް ކިޔަވާނީ؟ އަޅުގަނޑުމެންނަށް ކުރީ ކޮން އަސަރެއްތޯ؟ وإن منكم إلا واردها، ތިޔަބައިމީހުންގެ ތެރެއިން ނުވެޔޭ އެތަނަށް ނުދާނެ މީހަކު، މާނައަކީ ޖަހަންނަމަޔަށް. كان على ربك حتما مقضيا، ކަލޭގެފާނު ވެރި ރައްބު އެކަން ވަނީ އެގޮތަށް ކަނޑައަޅުއްވާފަ. އެއްވެސް އިންސާނެއް ނުވާނެ މި ސިރާތު މަގު ހުރަސް ނުކުރާ، ޖަހަންނަމަ މަތިން ދަތުރު ނުކުރާ. އެ ސިރާތު ހުރަސް ކުރުމުގެ ވާހަކަ އަންގަވަނީ وإن منكم إلا واردها. އެތަނަށް ވާރިދު ނުވާނެ، އެތަނަށް ނުފޯރާނެ އެއްވެސް މީހަކު ނުވާނެތެ. އެބޭކަލުން އެކަމާ މެދުގަ ވިސްނާ ވަޑައިގަންނަވާލެއް ބޮޑުކަމުން އާޔަތުން ދަލީލު ނުކޮށްދޭ ދެން އެތަނުން ސަލާމަތްވާނެ ކަމަކަށް. އެހެންވީމަ އެތަނަށް ވަންނަން ޖެހޭނެ ކަމުގެ ބިރުވެތިކަން އެބޭކަލުންގެ ހިތްޕުޅުގަ އޮތީ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފާލަން ނަރަކައިގެ އެއްފަރާތުން އަނެއްފަރާތަށް ލައްވަވާނެ. قلنا يا رسول الله وما الجسر؟ ތިމަންމެން ދެންނެވީމު ﷲގެ ރަސޫލާއޭ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް، އަލްޖިސްރަކީ ކޮބައިތޯ؟ އެ ފާލަމަކީ ކޮބައިތޯ؟ ޙަދީޘް ކުރައްވޭ، مدحضة مذلة. އެއީ ނުހަނު ހަނިވެގެންވާ، ނުހަނު ސީދާވެގެންވާ، ފައިކައްސާލައިގެން ދާނެ ފަދަ ފާލަމެކޭ. عليه خطاطيف وكلاليب. އެ ސިރާތު މަގު ވަށާލައިގެން ނުވަތަ އެ މަގުގަ ވާނެ ބުޅަވަކިތަކެއް ކަހަލަ ވަކިގަނޑުތަކެއް. وحسكة مفلطحة لها شوكة وقيفاء. ކަށިތަކެއް ހުންނާން، ބުޅިތަކެއް ހުންނާން، ހެދުމުގަ ގައިގަ އަޅުވައިގެން ދަމާން. އެހެމަ އެއީ ހަމައެކަނި ސިރާތު މަގު ގޮތުގަ ދަމާލެވޭ ހިމަ ހިމަ ރޮނގުގެ ހިމަކަމާ ތޫނުކަމާ، އެ މަގުގެ އެއްގެ ޒާތުގަ ފައިކައްސާލުމުގެ އިތުރަށް އެ މަގު ހުރަސްކުރާ އިރުގަ އެ މަގުގެ ވަށައިގެން ހުންނަ މިފަދަ އުނދަގޫތައް އަދި ހުންނާނެ. މީހާ ހުރަސްކުރަމުން ދާއިރުގަ ބުޅަވަކިތަކެއްހެން އައިސް ގައިގަ ހިފައިގަނެގެން މީހާ ޖަހަންނަމާގެ ތެރެއަށް ވައްޓާލާނެ ސަބަބުތަކެއް ވެސް ހުރި ތަނެއް އެއީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަވޭ، ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާޔަށް، އަޅާ އެހެން އެއްވެސް މީހެއްގެ މަތިން ހަނދުމަ ނުވާނެ ތިން މަޤާމެއްގެ ވާހަކަ. އޭގެ ތެރެއިން އެއް މަޤާމް ޞިރާޠު މަގު ހުރަސްކުރާ ވަގުތު، ނުވަތަ މި ވަގުތު. އެހެންނަމަވެސް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ޞިރާޠު މަގު ހުރަސްކޮށް މީސްތަކުން ދާއިރު ހުއްޓިވަޑައިގެން ހުންނަވާ އިންތިޒާރީގެ، އެކަލޭގެފާނު އެންމެ ފުރަތަމަ ހުރަސްކުރާ ފަރާތަކީ އެ މަގު. އެކަލޭގެފާނަށް ދަތިކަމެއް ނެތި ހުރަސް ކުރެވިގެން ދާނެ. ފަހަތުން އެބަ އާދެ، އެކަން ހިނގައިގެން ދާނެ ގޮތް. އެއަށްފަހު އެކަލޭގެފާނު އިންތިޒާރު ކުރައްވާ އުއްމަތުގެ އަހުލުވެރިންގެ ޙައްޤުގަ އެންމެ ފަހު މީހާޔާ ހަމަޔަށް. އެކަލޭގެފާނު ވިދާޅުވަމުން ގެންދަވާ، "އުއްމަތީ، އުއްމަތީ، އުއްމަތީ، ތިމަން ކަލޭގެފާނުގެ އުއްމަތޭ، ތިމަން ކަލޭގެފާނުގެ އުއްމަތޭ." ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ހުރިހާ އިންސާނު، އާދަމް ޢަލައިހިއްސަލާމުން ފެށިގެން އެންމެ ފަހު އިންސާނާޔާ ހަމަޔަށް ދުނިޔެއަށް އައި ހުރިހާ އިންސާނުން އެ މަގު ހުރަސް ކުރާނެ. އެއީ ޖަހަންނަމާގެ މަތީގަ ވާ މަގެއް. އެހެންވެ ޙަދީޘް ކުރައްވަނީ، "لها شوكة عقيباء تكون بنجد." ނަޖިދަކީ އެއީ މިތަނުގަ ރިޔާޒު، ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާ މައްކާ މަދީނާ އެއީ ޙިޖާޒް. އެހެން ނަޖިދަކީ އެއީ ރިޔާޒު. މިހާރު އަޅުގަނޑުމެންނަށް ސައުދީ އަރަބިއްޔާގެ ސަރަހައްދުތަކުން ބަލާކަމަށް ވަންޏާ، ރިޔާޒުގެ އަސްލު މާނައަކީ ރިޔާޟް. އެއީ ބަގީޗާ ނޫނީ ގިނައިން ގަސް ހެދިފަ އޮންނަ ހިސާބު. އެ ހިސާބުގަ ހެދޭ ގަހެއްގެ ވާހަކަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވަނީ ސަހަރާގެ ތެރޭގަ ހެދޭ ގަހެއް. يقال لها سعدان. އެ ގަހަށް ކިޔޭ ސަޢުދާނޭ. އެ ގަހުގަ ހުންނާނެ އެކަހަލަ ކަށިތައް. އެހެންނަމަވެސް އޭގެ ބޮޑުމިން އެއީ ކިހާ ވަރުގަދަ ކޮޅުތޫނުކޮށް ހުންނަ، ބަޅުކޮށް ހުންނަ ކަށިތަކެއް އެ ގަހުގަ ހުންނާނެ. ސަހަރާގެ ތެރެއިން މިހާރުވެސް ފެންނާނެ. ހެދުން އަޅައިގަނެގެން ނައްޓާލަން އުނދަގޫވާ ކަހަލަ. އެހެން އެކަހަލަ ބުޅަވަކިތަކެއް އެ ސިރާތުމަގު ހުރަސް ކުރާއިރުގަ ކުރިމަތިވާނެ. އޭގެ ބޮޑުމިނާ، އޭގެ ވަރުގަދަކަމާ ތޫނުކަން އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޮޅަށް ދެނެވޮޑިގެން ވާނީ. އެހެން އެ މައުޤިފަކީ އެއީ ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން އެކަކު އަނެކެއްގެ މަތިން ހަނދާން ނުވާ މައުޤިފް. ހިނދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އެކަމަނާ ދަންނަވަނީ، ކަލޭގެފާނު ތިމަން ބޭކަނބަލުންގެ މަތިން ވެސް ހަނދުމަފުޅު ނުހުންނާނެތޯއޭ؟ ޙަދީޘް ކުރައްވަނީ އެއްވެސް މީހަކު އަނެކާގެ މަތިން ހަނދާން ނުހުންނާނެ އެވަގުތުގަ، ކިތަންމެ ލޯބިވާ މީހެއް ކަމުގަ ވިޔަސް. އެއަށްފަހު ޙަދީޘް ކުރައްވަނީ، "المؤمن عليها كالطرف." ލޮލުގެ އެސްފިޔަ ޖަހާލާހާ އަވަހަށް އެމަގު ހުރަސް ކުރާނެ މުއުމިނުން ވާނެ. އެސްފިޔަ ޖަހާލާހާ ބާރުމިނުގަ، މާނައަކީ އެހާ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެއްވެސް އުނދަގޫކަމެއް ނެތި އެމަގު ހުރަސް ކުރާނެ މީހުން ވާނެ. އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މިގެންދާ މައުޟޫޢަކީ، ބާބަކީ، މުއުމިނުން އެއްބަޔަކު އަނެއްބަޔަކަށް އެބައިމީހުންގެ ޢަމަލުތަކުގަ ދަރަޖަ ތަފާތުވެގެންވުން. އެ ދަރަޖަ ތަފާތުވުމުގެ ނަތީޖާއަކީ މިފަދަ މަޤާމުތަކުގަ އެބައިމީހުންގެ ދަރަޖަ ތަފާތުވެގެންވުން. އެމަ އެސްފިޔަ ޖަހާލާހާ ހަލުވި މިނުގަ އެ ސިރާތުމަގު ހުރަސްކުރާ ބަޔަކު ވާނެ. އެއީ އެބައިމީހުންގެ އީމާންތެރިކަމާ ޢަމަލުގެ ސަބަބުން. وكالبرق، ވިދުވަރެއް ފަދައިން ދާ ބަޔަކު ވާނެ. އަޅުގަނޑުމެންނަށް އެނގޭ ވިދުވަރުގެ ހަލުވިކަން. އެހާ ބާރުމިނުގަ ދިއްލިއްލާފަ ގެއްލިގެން ހިނގައިދާނެ. وكالريح، ވައިރޯޅިއެއް ފަދައިން ދާ މީހުން ވާނެ. وكأجاويد الخيل والركاب، ބާރު ދުވެލީގަ ދާ، އަސްތަކުގެ ދުވެލީގަ ދާ މީހުން ވާނެ، ސިރާތުމަގު ހުރަސްކޮށް. އަދި ޖަމަލުގެ މަތީގަ ދަތުރުކޮށްފަ ދާ، ސްޕީޑުގަ ދާ މީހުން ވެސް ވާނެ. فناج مسلم، ސަލާމަތްތެރިކަމާ އެކުގަ ނަޖާވާ ބަޔަކު ވާނެ. މާނައަކީ، ނަރަކައިގެ އެއްވެސް އަސަރެއް އެމީހުންނަށް ނުފޯރާ، ނަރަކައިގެ މަތިން އޮންނަ ސިރާތުމަގު ހުރަސްކޮށްފަ ދާނެ މީހުން ވާނެ. وناج مخدوش، އަދި ވަރަށް ހާލުގަ އުނދަގޫތައް ވެސް ލިބެމުން، މާނައަކީ ނަރަކައިގެ ހޫނުގެ މިންވަރެއް އެބައިމީހުންނަށް ލިބި، ނަރަކައިގެ ކޮންމެސް ވަރެއްގެ ވޭނެއް ތަޙައްމަލު ކުރަމުން ޖެހެމުން ގޮސް ސަލާމަތްވާ ބަޔަކުވެސް ވާނެ. ومكدوس في نار جهنم، ނަރަކައިގެ އަލިފާންގަނޑުގެ ތެރެއަށް ވެއްޓި ޢަޛާބު ލިބެމުންދާ ބަޔަކުވެސް ވާނެ. حتى يمر آخرهم يسحب سحبا، އަދި އެންމެ ފަހުން ފިރުކެމުން، ބަނޑު ކޫއްތަމުން ގޮސް އެމަގު ހުރަސްކުރާނެ މީހަކުވެސް ވާނެ، ނުވަތަ ބަޔަކު ވާނެ. فيدخل أهل الجنة الجنة، ސުވަރުގޭގެ އަހުލުވެރިން ސުވަރުގެއަށް ވަންނާނެތެ. وأهل النار النار، އަދި ނަރަކައިގެ އަހުލުވެރިން ނަރަކަޔަށް ވަދެގެން ދާނެތެ. އެފަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަނެއްކާސް މި ބަޔާން ކުރައްވަނީ، އަޅުގަނޑު ކުރިސް ދެންނެވި ފަދައިން، އިމާމް އައްޝިޘްރީ ޙަފިޡަހުﷲ ޖަމާ ކުރައްވާފަ މިވަނީ އިމާމް ބުޚާރީ ރަޙިމަހުﷲ އެއް ރިވާޔަތެއް އެކި ހިސާބުތަކުގަ އެކަލޭފާނުގެ ޞަޙީޙުގަ ގެންނަވާފަ ވީއިރުގަ އެ ރިވާޔަތްތައް ޖަމާ ކުރައްވާގެން. އެފަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، فما أنتم بأشد لي مناشدة. ތިޔަބޭކަލުން ތިމަންކަލޭގެފާނުގެ އަރިހުގަ އެދި ދަންނަވާނެ އެންމެ ބޮޑު ދެންނެވުމުން ދަންނަވާ ޙައްޤު ލިބުމަށް އެދޭނެ ވަގުތެކޭ، އެފަދަ ވަގުތެކޭ އެއީ. قد تبين لكم من المؤمن يومئذ للجبار. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވެގެން ތިބީ ކޮންބައެއްކަން އެދުވަހުން ތިޔަބައިމީހުންނަށް އެނގޭނެ. މާނައަކީ ޙައްޤު އެދުވަހުން ބަޔާންވެގެން ދާނެ، ތިޔަބޭކަލުންނަށް އެކަން ފެނިގެން ދާނެ. މާނައަކީ ޤިޔާމަތް ދުވަހު މަޙްޝަރުގެ މައިދާނުގަ ޞިރާޠު މަގު ހުރަސްކޮށް ދިޔުމާ އެކުގަ އެނގެން ދާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވެގެން ވަނީ ކޮން ބައެއްކަން. وإذا رأوا أنهم قد نجوا في إخوانهم يقولون. އެބައިމީހުން ސަލާމަތްވެގެން ދިޔާމަ، ނުވަތަ ނަޖާވި މީހުން، މާނައަކީ ނަރަކަޔަށް ވަންނަން ނުޖެހި ސަލާމަތްވެގެން ދިޔަ މީހުން. މީގެ ތެރޭގަ އެބަތިބި ނަރަކަޔަށް ވެއްޓުނު މީހުން ވެސް. އެހިނދުގަ އެބައިމީހުން ދަންނަވާނެތޭ، ربنا، އޭ އަޅަމެންގެ ވެރި ރައްބޭ، إخواننا الذين كانوا يصلون معنا ويصومون معنا ويعملون معنا. ތިމަންމެންގެ އަޚުންނޭ އެއީ، ނަރަކަޔަށް ވެއްޓިގެން އެދިޔަ ބައެއް މީހުންނަކީ. މާނައަކީ ޞިރާޠު މަގު ހުރަސް ކުރިއިރުގަ ނަރަކަޔަށް ވެއްޓިގެން އެދިޔަ މީހުންނަކީ ތިމަންމެންގެ އަޚުންނޭ. މާނައަކީ މުއުމިނުންގެ ތެރެއިން ނަރަކަޔަށް ވެއްޓިގެން ދިޔަ މީހުން. الذين كانوا يصلون معنا، ތިމަންމެންނާއެކު ނަމާދުކޮށް، ويصومون معنا، ތިމަންމެންނާއެކު ރޯދަ ހިފާ، ويعملون معنا، އަދިވެސް ހެޔޮކަންތައް ތިމަންމެންނާ ކޮށް އުޅުނު މީހުންނޭ. فيقول الله تعالى أرحم الراحمين. އެންމެ އޯގާތެރިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހިނދުގަ އެބައިމީހުން، މާނައަކީ ސަލާމަތްވެގެން އާދެވުނު މުއުމިނުތަކުންނަށް ވަޙީ ކުރައްވަވާނެތޭ އެބައިމީހުން އެ ޝަކުވާ ދެންނެވީމަ، ތިމަންމެންނާއެކު ނަމާދުކޮށް، ތިމަންމެންނާއެކު ރޯދަ ހިފާ، ތިމަންމެންނާއެކު ހެޔޮ ޢަމަލުކޮށް އުޅުނު މީހުންނޭ މިހާރު ނަރަކަޔަށް ވެއްޓިގެން އެ ދިޔައީ. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާނެ، اذهبوا، ތިޔަބައިމީހުން ދާށޭ އެ ނަރަކައި ކައިރިއަށް. فمن وجدتم في قلبه مثقال دينار من إيمان فأخرجوه. ތިޔަބައިމީހުން އެމީހުންގެ ހިތުގަ ޛައްރެއްގެ މިންވަރު އީމާންކަން އޮތް މީހަކު ފެނިއްޖެއްޔާ، ހުރިއްޔާ، އެމީހަކު އެތަނުން ނެރޭށޭ. މީ ޝަފާޢަތުގެ ވަގުތު، މުއުމިނުތަކުންނަށް ޝަފާޢަތްތެރިވުމުގެ އިޛުނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވަވާ ވަގުތު މީ. ނަރަކަޔަށް ވަންނަން ނުޖެހި ސަލާމަތްވި މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވަވާ، ނަރަކާގަ ތިބި މުއުމިނުން، އީމާންކަމުގެ އަހުލުވެރިން، ކިތަންމެ ގާތަސް ކިތަންމެ ތިމާގެޔަސް ޝަފާޢަތްތެރި ވެވޭނީ އީމާންކަމުގެ އަހުލުވެރިޔަކަށްޓަކާ އެކަނި. އެ މުއުމިނުތަކުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވަވާ ޢާއްމު ޝަފާޢަތެއް. އޭގެ މާނައަކީ، އެބައިމީހުންގެ އެކު އުޅުނު ދެކެފަރިތަ ދަންނަ މީހުން، އެކަމަކު އެމީހުންގެ ކުށުގެ ސަބަބުން ނަރަކަޔަށް ވަންނަން ޖެހުނު މީހުން އެއީ. އެމީހުން އެތަނުން ސަލާމަތްކޮށްދިނުމަށް ޝަފާޢަތްތެރިވުމުގެ އިޛުނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެ. ލޮބުވެތި އަޚުންނޭ، މީ ތިމާކަމުގެ މައްސަލައެއް ނޫން. މީ އެކުވެރިކަމުގެ، ރަޙްމަތްތެރިކަމުގެ ފަރާތުން އަޅުގަނޑުމެން ދަންނަންވީ ތިމާމެން ދުނިޔެމަތީގަ ލޯބިކޮށް އެކުވެ އުޅެންވީ އީމާންކަމުގެ ހެޔޮލަފާ އަހުލުވެރިންނާކަން. އޭރުން މާދަމާވެސް އެންމެ ފަހު ވަގުތުގަ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ނުރަނގަޅުވެގެން ޖަހަންނަމަށް އަޅުގަނޑުމެން ވެއްޓިގެން ދާން ޖެހޭ ވަގުތުގަވެސް އަޅުގަނޑުމެންގެ ޙައްޤުގަ އަޅުގަނޑުމެން ސަލާމަތްކޮށްދިނުމަށްޓަކާ އެވަގުތުގަ ނޯންނާނެ ގާތްތިމާއެކަމުގެ ގުޅުމެއް. އެވަގުތުގަ ނޯންނާނެ ﷲ އަށްޓަކާ އެކުވެރިވުން ނޫން އެހެން ގޮތެއް. ކިތަންމެ ވަރަށް ދުނިޔެމަތީގަ އަޅުގަނޑުމެން އެކަކު ދެކެ ލޯބިވެގެން އުޅުނު ކަމުގަ ވިޔަސް، ގުޅުން ބާއްވައިގެން އެކަކު އަނެކަކާ ރަޙްމަތްތެރިކަން ބާއްވައިގެން އުޅުނު ކަމުގަ ވިޔަސް، އެދުވަހުން އަޅުގަނޑުމެންނަށް ސަލާމަތްތެރިކަން ހޯދަދޭނީ އީމާންކަމުގެ އެކުވެރިޔާ. އެހެންވީމަ ﷲ އަށްޓަކާ ހެޔޮކަމުގެ އަހުލުވެރިންނާ އަބަދުވެސް އެކުވެ އެކީގަ އުޅެމުން ދާންވީ. އޭރުން އަޅުގަނޑުމެންގެ ޢަމަލުތައް ކުރިން ދެންނެވި ގޮތަށް ނިކަމެތިވެގެން ދިޔަޔަސް، އަޅުގަނޑުމެން ސަލާމަތްކޮށްދިނުމަށް އެބައިމީހުން ﷲ ގެ ޙަޟްރަތުގަ ދަންނަވާ ޝަކުވާގަ، ތިމަންމެންނާއެކު ނަމާދުކޮށް، ތިމަންމެންނާއެކު ރޯދަ ހިފާ، ތިމަންމެންނާއެކު ހެޔޮ ޢަމަލުކޮށް އުޅުނު މީހުންނޭ އެއީ. އެބައިމީހުން އެތިބީ ނަރަކާގެ މިވަގުތު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާ، ތިޔަބައިމީހުން ގޮސް ބަލާށޭ، އެމީހުންގެ ތެރެއިން، ތިޔަބައިމީހުންގެ އެކުވެރިންގެ ތެރެއިން، ތިޔަބައިމީހުންނާއެކު ނަމާދުކޮށް އުޅުނު މީހުންގެ ތެރެއިން، އީމާންކަމުގެ ކުޑަވެސް މިންވަރެއް ހުރި މީހަކު ކަމަށްވަންޏާ، އެމީހަކު ނެރޭށޭ ނަރަކައިން. އެބައިމީހުން އަންނަ އިރުގަ އެ ރަޙުމަތްތެރިންގެ ތެރެއިން އެއްބަޔަކު ތިބޭނީ ނަރަކާގަ އެބައިމީހުންގެ ފައިތިލަތައް އަނދާ ވަރަށް ގެނބިފައޭ. ނުވަތަ ކަށިމައްޗާ ހަމަޔަށް ގެނބިފައޭ. فيخرجون من عرفوا، އެބައިމީހުން އެނގޭ، އެބައިމީހުން ދަންނަ، އެބައިމީހުންނާ އެކުގަ އުޅުނު ކޮންމެ މީހަކުވެސް އެމީހަކު ދަންނަ މީހަކު ނެރެމުން ދާނެ. ثم يعودون، ދެން އެބައިމީހުން ގެނެވޭނެ. فيقول، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާނެ، اذهبوا فمن وجدتم في قلبه مثقال ذرة. އަޅުގަނޑު ކުރިން ދެންނެވި ޙަދީޘްގަ އޮތީ ދީނާރެއްގެ މިންވަރުގެ އީމާންކަން އެ ފުރަތަމަ ފިޔަވަހީގަ ނެރެވިގެން ދާނެ. ދެވަނަ ފަހަރަށް ޛައްރެއްގެ މިންވަރު، ކިތަންމެ ކުޑަ މިންވަރެއްވެސް އީމާންކަމެއް ހިތުތެރޭގަ އޮތް މީހެއް ކަމަށް ވަންޏާ ނެރޭށޭ. فيخرجون من عرفوا، އެބައިމީހުން ދަންނަ ހުރިހާ މީސްތަކުން ނެރޭނެތެ. އެއަށްފަހު އަބޫ ސަޢީދު ރަޟިޔަﷲ ޢަންހު ކިޔަވާ ވިދާޅުވަނީ، فإن لم تصدقوني، ތިޔަބައިމީހުން ތިމަންކަލޭގެފާނު މިދެއްކި ވާހަކަތައް ތެދު ނުކުރާނެ ކަމަށް ވަންޏާ، فاقرءوا، ޤުރުއާނުން ތިޔަބައިމީހުން ކިޔަވާށޭ، إن الله لا يظلم مثقال ذرة، ޛައްރެއްގެ މިންވަރުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަނިޔާވެރި ނުގަންނަވާނެތެ، وإن تك حسنة يضاعفها، ހެޔޮކަމެއް ވެއްޖެ އިތުރު ކުރައްވާނެތެ. އަޅުގަނޑު މިހާ ހިސާބަށް ނިންމާލަން. އަދިވެސް މި ރިވާޔަތުގެ ފަހަތު ބައި އެބައޮތް. އެއީ މަލާއިކަތް ބޭކަލުންނާ ނަބީ ބޭކަލުން ޝަފާޢަތްތެރިވެ ވަޑައިގަތުމުގެ ވާހަކަ. މީވެސް ހަމަ ވަރަށް މުހިއްމު، ވަރަށް އަސަރު ހުރި ވާހަކަ. އެހެނީ އެ ވަގުތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޛުނަ ދެއްވަވާ މަލާއިކަތް ބޭކަލުންނަށާ އަދި ނަބީ ބޭކަލުންނަށް މީސްތަކުންނަށްޓަކާ ޝަފާޢަތްތެރިވުމަށް. އެހެން މަލާއިކަތް ބޭކަލުންގެ ޝަފާޢަތުގަ ވެސް ބަޔަކު ނެރުވޭނެ. ކުރިން އަޅުގަނޑު ދެންނެވި މުއުމިނުތަކުންގެ ޢާއްމު ޝަފާޢަތުގަ. އަދި ނަބީ ބޭކަލުން އެބޭކަލެއްގެ ޤައުމުގެ މީސްތަކުންގެ ތެރެއިން ޝަފާޢަތްތެރިވެވަޑައިގެން ނެރުއްވާ ބޭކަލުން ނެރުއްވަމުން ގެންދަވާނެ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަރްޙަމުއްރާޙިމީން، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ވެސް އީމާންކަމުގެ އަހުލުވެރިންގެ ތެރެއިން އެ އިލާހު މިންވަރު ކުރައްވާ ބަޔަކު އިތުރަށް ނަރަކާގަ ނުބައިތިއްބަވާ ނެރުއްވަވާނެ. އެހެން މި ވާހަކަތަކަށް އިންޝާﷲ އަޅުގަނޑުމެން ދެން އަންނަ ހަފްތާގަ އަލިއަޅުވާލާ ވާހަކަ ދައްކާލާނީ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިފަދަ މައުޤިފްތަކުގަ އަޅުގަނޑުމެންނަށް ރައްކާތެރިކަމާ ސާބިތުކަން ދެއްވަވާ ފަދަ ޢަމަލުތަކެއް ކުރުމުގެ ތައުފީޤު މިންވަރު ކުރެއްވުން. އަޅުގަނޑުމެންނީ އެކަކު އަނެކަކަށް އީމާންކަމުގަ ﷲ އަށްޓަކާ ލޯބިވެ ގުޅުން ބާއްވާ އުޅޭ ބައެއްކަމުގަ ލެއްވެވުން. وآخر دعوانا أن الحمد لله رب العالمين، وصلى اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.